ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আচ্ছা ভাই অকল, আমি ওয়াজ আরম্ভ করছি ভাই বো। পয়লা আপনারা ঘুম ছাড়াইছি না ইনশাল্লাহ? ঘুমে একটু চলিয়া হিট আইছে না বেটা? কওতে আলহামদুলিল্লাহ। ওয়াজও যাইমু নি বেটা, বেশি টাইম দিতাম না, আমি যাইতাম আরো দুকান। এর মাঝে গলা তো দেখরায় আল্লাহ। ওরে ভাই, যে ঠান্ডা, আল্লাহ। লন্ডন আখতা দেখি এক চাচায় অজু। কিতা করইন? অজু করইন পানি। আখতা, ওরে ভাইরে ভাইরে, ওনে লন্ডনে যে টাইম, আখতা আইস পইড়া শেষ অই যায়। মেঘ যে আমরা আইসক্রিম খাই না, বেটা। মাতো না আমি। আইসক্রিম খাই না? ঠান্ডা? ওলা আখতা রড পড়ি যায় আইসক্রিমের লাখান। আচ্ছা, কওছাইন, গাড়ির টায়ার খালি, আমি নিজে গাড়ি চালাই, খালি টায়ার উঠে টায়ার ওবায়দি যায়, ওবায়দি যায়। ওয়া, পিছলার মাঝে তো হরবো না। তে আমি লন্ডনের খতিব আছলাম 2 বছর। অনে আর পারি না রে ভাই, টাইম নাই। অনে ওই হনো, ওই হনো, ওই হনো, আর টাইম নাই বেটা। তে দেখি চাচায় কিতা করইন, অজু করইন, কিতা করইন? দেখি অজুর মাঝে পানি চাইরা আত ওটা খুলতা নানি, দেখি এমনি ও উফরে উফরে মারিলছইন। কও না! জিকাইলাম মানে, "চাচা, কিতা?" কইন, "ঠান্ডা।" কিতা বলো? ঠান্ডা। চাচারে কইরে তে দেখি একটা প্রশ্ন করে, "চাচা, তোমার ফুরতা কজন?" "চাইরজন।" বলে, "বেটা, গোসলের ফরজ কটা?" ওর কিতা বলো, ইমাম সাব? ফুরতা চাইরজন, গোসলের ফরজ, ফুরতার লগে কিতা সম্পর্ক? আচ্ছা, কইল রে বা। ও চাচা, কইন, কুনতানি কিতা কইছইন? না, বাতালি যাবা, কও না। কইন, গোসলের ফরজ তিনটা, কটা? কটা রে? তিনটা। আমি কই, আসলে মনে হয় তিনটা তো নাই বা। তে কই, চাচা কইল না কিতা কিতা? তোমার টাইন কইলাম রবো, আর কেউর টাইন কইতাম নায়। বলে, "আচ্ছা, কই দাও।" কইন, সাবান, লুঙ্গি, গামছা। ও, হুনছো নি? কিতা রে? ইন্না লিল্লাহ, ইন্না লিল্লাহ। জিকির লাগাও। লা ইলাহা। বলো, বলো। লা ইলাহা। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সামান্য একটা ঘটনা মনে হয় 10 মিনিটে শেষ করি লিমু। কিতা কইলে আপনারা যদি বিদায় দেইন না নি? আচ্ছা, আপনারা বাইজিদ বুস্তামি রহমতুল্লাহ আলাইহির নাম হুনছইন নি? কও বা একটু, একটু জুরে মাতি না বাবা। শুনছইন? খালি পানির ঘটনা শুনছইন, নায় নি? মারে পানি খাওয়াইছইন না, ইতা ইতা হুনছইন না নি? আমি জগদলি ছোট্ট মোট্ট একটা ঘটনা আজকে কইমু, আর মনো থাকবো, ঠিক আছে নি? আপনারা হুনতে রাজি নি? কওছাইন, আত তুলো একবার। মাশাআল্লাহ! নারায়ে তাকবীর লাগাও না, নারায়ে। মাশাআল্লাহ, মাশাআল্লাহ। বাইজিদ বুস্তামি রহমতুল্লাহ, ই আল্লাহর ওলির নাম কিতা কউক্কা? ভাই রে ভাই। তান ছোটবেলায় মনো থাকবো, বলে যতগুলো কইয়া গেছইন। মেসাবর তো এমনি পয়সা নাই বা, ই আরো স্টোরি যাইবো, আরো ঘটনা উঠি যাইবো। ও বাইজিদ বুস্তামি রহমতুল্লাহ আলাইহি ইলা কইন না নি বা? কইন না নি বা? মাশাআল্লাহ। ওই দেখো রে ভাইয়াইন রে। যুগশ্রেষ্ঠ ওলি অইন না নি? কউক্কা আলহামদুলিল্লাহ। হুজুরে টাইন নিয়া কইলা, "হুজুর, আমার ফুয়া বাইজিদ, তে একটা কাম করবা, আমার ফুয়ারে যতক্ষণ পর্যন্ত আপনার লাখান বড় হুজুর অইছইন না, ততক্ষণ পর্যন্ত আমার ফুয়ারে," ফুয়া মানে ছেলে বেটা, আর ইংরেজিতে কয় বয়, বালক, নায় নি? আজকে আমরা ইংলিশ মাতো আর কি, ছেলে, আমার ছেলেরে যতক্ষণ পর্যন্ত আপনার লাখান বড় হুজুর বানাইছো না, ততক্ষণ পর্যন্ত আমার ছেলেরে বাড়ি দিও না। কউক্কা সুবহানাল্লাহ। দেখলায় নি বেটা? ইলা আমরা দেই নি বা মাদ্রাসাত ফাটাইয়া? 1 মাস যায় না, বাড়ি যাইতাম কি হুজুর? মানে দরখাস্ত লিখতে যাওয়া গেল না নি? ভাইরে ভাই, হযরতে বায়েজিদ বুস্তামি রহমতুল্লাহ আলাইহি, ঘটনা যদি লম্বা করি 1 ঘন্টা, আর শর্ট করলে আধা ঘন্টা, আরো যদি বাট্টি করি আরো যতক্ষণ আপনারা যেটা মনে করি ইটা করবানে। কিতা কইন? ভাইরে ভাই, শুনো। বায়েজিদ বুস্তামি রহমতুল্লাহ, সব বাচ্চা অকল পরীক্ষা দিলে যাইন না নি? ভাই, যাইন না নি? বাড়ি পরীক্ষা দিয়ে বাদ যাইবা না নি? কইলা, "হুজুর, সব ছাত্র অকল পরীক্ষা দিলাইছে, আমারও মন চায় মারে দেখতাম, দয়া কইরা আপনে আমার আম্মারে দেখার সুযোগ খান দেউকা।" ইলা কইবা না নি বা? বাচ্চা কান্দের, হুজুরের দিল তো সফট নায় নি, সফট মানে নরম বেটাইন। ইংরেজি হেষে কইও না হুজুরে, লন্ডন থাকি আইয়া মাঝে মাঝে একটা ইংলিশ মারিলাইন, বের হইছে না তো? আচ্ছা, মন নরম নায় নি? হুজুরে কইলা, "বাবা, তুমি কান্দায়, তুমার আম্মায় নু শর্ত দিছইন, বড় জন হুজুর অইয়ালে বাড়ি দিতায়।" ইলা শর্ত নাই বেটাইন, নায় নি? আচ্ছা, হুজুরে কইন, "আমি আমার বাচ্চারে একটু টেস্টিং করিলাই।" কিলা করাইলাম? টেস্ট করি না নি? হুজুরে দিলাইলা, "যাও রে বাবা, এক্সাম্পল, অউ 2 দিন অথবা 3 দিনে তুমি 3 পারা যদি মুখস্থ করতায় পারো, তাহলে তুমার আম্মার বাড়িত গিয়া আম্মারে দেখতা পারবায়।" কউক্কা সুবহানাল্লাহ। বাইজিদ বুস্তামি রহমতুল্লাহ আলাইহি কইলা, "ইয়া আল্লাহ, আমার তো একটা দেখার সুযোগ তো দিছইন না নি বা।" বাইজিদ বুস্তামি রহমতুল্লাহ আলাইহি কোরআন শরীফ তেলাওয়াত শুরু করলা। কউক্কা আলহামদুলিল্লাহ। আর আল্লাহর টান কান্দিলিলা, "ও আল্লাহ, কালামুল্লাহ শরীফ আপনার, ই সিনাটাও আপনার, এই পবিত্র কালামুল্লাহ শরীফ আমার সিনার মাঝে ঢুকাইয়া দেওয়ার মালিক একমাত্র আপনে আল্লাহ তাআলা।" কউক্কা আলহামদুলিল্লাহ। ভাইরে ভাই, ডিজিটাল যুগ, বুঝিলিতা পারবায়। যেই সময় 3 দিন পরে উস্তাদের সামনে আইলা, অনর্গল উস্তাদে যে কথা কইলা, সাথে সাথে দেখা যায় ডাবল আরো 6 পারা মুখস্থ করি দিলা। সুবহানাল্লাহ। উস্তাদে কইলা, "ইয়া আল্লাহ, বাইজিদ কিতা করছে বেটা? ই অতটা হিকলে কিলা?" অউ দেখো ভাই, আমরা যে দামি মোবাইল চালাই না নি, মোবাইল, শেয়ারিট একটা শব্দ শুনছইন নি? সেকেন্ডে সেকেন্ডে 1 ঘন্টার ওয়াজ অনর্গল ঢুকি যায় এক মোবাইল দেখিয়া আরক মোবাইলো, যায় না নি? বাইজিদ বুস্তামি রহমতুল্লাহ তান উস্তাদরে কইলা, "ও হুজুর, কালামুল্লাহ শরীফ যার, অউ আল্লাহ তাআলা আমার সিনার মাঝে ঢুকাইয়া দিছইন।" সুবহানাল্লাহ। জিকির লাগাও, লা ইলাহা, বড় কইরা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এখন যখন উস্তাদের কথা অনুযায়ী পড়া হিকিলিছইন, তে শিখলে কুনানো যাইতা? ও ভাই রে ভাই, মা দেখো কি জাত মা। বাইজিদ দরজা টুকাইন, আম্মা, দরজাটা খুলো। মায়ে কইন, আমার বাইজিদ তো এখন আমার কথা নায়। সুবহানাল্লাহ। কি জাত আল্লাহ ওলি মা। আমি কই আইছি, যতক্ষণ পর্যন্ত বড় হুজুরর মতো অইছইন না, ইলা নায় নি কথা, আমি আমার বাইজিদরে দেখতাম নায়। দরজা খোলা পাইলা না, আইলা, আইয়া কান্দন। হুজুরে জিকাইলা, "বাইজিদ, কিতা অইছে?" বুলে, "আম্মা দরজা খুলিয়া দেইন না।" কইন, "আমার বাইজিদ এখন আমার কথা নায়।" দেখরা নি ভাই এখন? 16 বছর পরে কউক্কা, আলহামদুলিল্লাহ। আল্লাহর হাবিব। স্বপ্নে দেখাইলা, কউক্কা আলহামদুলিল্লাহ। যাও, 16 বছর পরে উস্তাদরে কইলা, "ও উস্তাদ, আপনার পাগড়িটা গিয়া বাইজিদের মাথার মধ্যে দেলাও।" কউক্কা সুবহানাল্লাহ। পুরা কামিয়াবি। কউক্কা আলহামদুলিল্লাহ। আল্লাহর হাবিবে কইলা যে এই সময় 16 বছর টানি নিলাম, ইনো 16টা বছর কিলা গেছে, ঘটনা যদি টানি, 1 ঘন্টা বা 2 ঘন্টা যাইবো না বা? 16 বছর ওটা, 1-2 বছর নি। অনেক কিতাব আনছইন, কিতাব আনছইন, আল্লাহর ওলি নি? তে পরীক্ষা লাগে না নি বা কিছু? অউ যে ভাই, আল্লাহ তাআলার শুকরিয়া আদায় করা দরকার। ও ভাই, বাংলাদেশো আমরা ভাইয়াইন 1000, 2000, 3000 মাঠো ওয়াজো দলা অইতাম পারি। কউক্কা আলহামদুলিল্লাহ। কিন্তু রে ভাইয়াইন, আমি এক কমবখত লন্ডন থাকি। কুনানো থাকি? ইলা রে ভাইয়াইন, 2000, 3000 দলা অইবার সুযোগ নাই। আছে নি বা? পারমিশন লাগবো, ঘরর ভিতরে ফিরবার পারবায়। তে আমরা যে বাংলাদেশো ওয়াজ নসিহত করতাম পারাম, কউক্কা, কউক্কা না আলহামদুলিল্লাহ। আচ্ছা, এখন রে ভাই, বাইজিদ বুস্তামি রহমতুল্লাহ আলাইহি 16 বছর পরে স্বপ্নে দেখাইলা, "ও বাইজিদ, যাও তুমি অমুক মজলিসের মধ্যে যাও, 70,000 খ্রিস্টান দলা অইয়া খ্রিস্টান ধর্ম প্রচার করে, অনো তুমি যাও।" লাগছে নি বা খেলা? কয় হাজার খ্রিস্টান? কয় হাজার? 70,000। আর এক মোল্লা বেটা, ভাই তো মোল্লা বেটা না নি? ও ভাই, খ্রিস্টান হকলতের মিটিংও ঢুকতে গেলে কত জাতর পরীক্ষা নিরীক্ষা লাগে বেটা। মেশিন দি এমনে গোসায়, হেমনে গোসায়, কি জানি কিছু লইয়াই অয়। তে অনে মোল্লা বেটা কিলা ঢুকবা বা? লাগছে না নি বা? মানে আল্লায় দ্বিতীয় দিন জানাইন, "বাইজিদ, তাড়াতাড়ি যাও।" স্বপ্নে দেখইন আর চিন্তা করইন, "ও আল্লাহ, ইটা কিতা করলাম বা? কিলা অইতো? ই মাঠো তো ঢুকার চান্স নাই বেটুন, টিকিট লাগে।" তৃতীয় দিন কইলা আল্লায়, "ও বাইজিদ, তুমার কাপড় চেঞ্জ করিলাও, চেঞ্জ, পরিবর্তন, বদলাইলাও।" কউক্কা আলহামদুলিল্লাহ। বুঝছইন নি কিতা? কাপড়টা বদলাইয়া খ্রিস্টান হকলতে যে প্যান্ট শার্ট পিন্দে, টাই টুই লাগায় না নি বা, ওটা লাগাইলাও। কউক্কা আলহামদুলিল্লাহ। সুযোগটা পাইলা, লাগাইয়া খ্রিস্টান হকলতের মজলিসের মাঝে গিয়া ঢুকি গেলা। কউক্কা সুবহানাল্লাহ। ও ভাই রে ভাই, যেই সময় বাইজিদ বুস্তামি রহমতুল্লাহ আলাই, আমি ঘটনা সংক্ষিপ্ত করতাম অইমু, আল্লায় যে রাজ্যে লাম্বা অইবো। ও ভাই রে ভাই, যেই সময় বাইজিদ বুস্তামি রহমতুল্লাহ অউ স্টেজো গেলা, আর অউ সময় খ্রিস্টানের পাদ্রী, সব সমাজর লিডার আছে। আমরা আলিম সমাজে ওয়াজ করইন না নি? তারাও ওয়াজ করে বেটা। দরজায় দরজায় ঠুমকা মারে আইয়া পড়তে দিন ওই। আইয়া বই ফিরি দিবো। কইবো, "খ্রিস্টান ধর্ম বালা, হিন্দু ধর্ম বালা।" অতা খালি বুঝায়। তারার তো পয়সার অভাব নাই বেটায়। বিভিন্ন তাতে কইয়া বুঝায়। অউ সময় 70,000 খ্রিস্টান লইয়া অউ খ্রিস্টানের পাদ্রীর লিডার ওয়াজ কররা। যেই সময় ওয়াজ কররা, আর ইবায়দি বাইজিদ বুস্তামি রহমতুল্লাহ আলাই অউ পোশাক ফিন্দা খালি ঢুকছইন, ঢুকার সাথে সাথে অউ যেইন ওয়াজ করইন পাদ্রী, তার মুখের মধ্যে আল্লাহ তাআলায় জবানটা বন্ধ কইরা দিলাইছইন। সুবহানাল্লাহ। লাগে নি বেটাইন খালি লাম্পান অই যিবো, কিতা করতাম বেটাইন? ওরে জবান বন্ধ। ওয়াজ করবা। খ্রিস্টান মতো ফাল্লানি আর বসে। কিতা অইছে নি রে? প্রত্যেকদিন বুঝাইন আপনে? আজকে দি আপনার ঠুট বন্ধ, ইটা কারণ কিতা? ও লিডারে কইন, আমি এক কথা কইতাম নি, কইলে তুমরা মানবায় নি? বুলে, কিতা কইতায়? বুলে, আমি আজকে দেখলাম আমার মাঠো মুসলমান ঢুকি গেছে। কউক্কা আলহামদুলিল্লাহ। ও মুসলমান ঢুকার কারণে আল্লায় আমার জবান বন্ধ করি দিছইন। যে ই কথা কইছে, অনেক খ্রিস্টান হাততালি মারি উঠিছে। কয়, "ইতা কিতা কও? 70,000 মানুষ আমরা।" বা রাগ অইবো না নাইলা? এটা শরীলো হিট আইবো না বেটা। সকলে খারাপ অইছে। খালি কত দিলে, দইটা মারিলিমু, মারিলিমু। ইলা কইলা নি বাইলা? ওনে চায়, খে দেখে দাও। ও লিডারে কইলা, খ্রিস্টান ফাদরের লিডারে কইলো, মারবায় ঠিক আছে, আগে ও এরে স্টেজো আনো, আমি প্রশ্নটা করার পরে মারবানে বেটা। একজন মানুষ 70,000 মানষে ফিরতায়, এরা তো সে ফালাইলে তো সাগর অই যিবো, তার লাগি, ঠিক আছে তো? ইটা একটা কথা নায় বা? আচ্ছা, মারবায় নাকি জিকাইলো, তারে আনো। আল্লাহ, কউক্কা সুবহানাল্লাহ। এক এক কইরা 70টা প্রশ্ন। লাস্ট প্রশ্নটা অইলো গিয়া, কুত্তায় কেনে ঘেউ ঘেউ করে? প্রশ্নটা বুঝছইন নি বেটা? লাস্টের প্রশ্ন কিতা? কুত্তায় কেনে ঘেউ ঘেউ করে? আমি যুদি অনে এক এক কইরা 70টা প্রশ্ন করি আর ভাঙ্গাইয়া ভাঙ্গাইয়া দেই, 70 মিনিটের দরকার অইবা। তে আরো হুজুর অকল বুয়াত, ঢাকাইয়া, নোয়াখালী, কুমিল্লা, কত দাম নয়। আমি শর্ট করি নিলাম রে ভাইয়াইন। ও ফাদরি, বুঝলি? বাইজিদ বুস্তামি রহমতুল্লাহ আলাইহি 1 নম্বর প্রশ্ন, 2 নম্বর প্রশ্ন, এক কেনে আল্লায় বানাইলা, দুই কেনে বানাইলা, তিন কেনে বানাইলা, অউ ভাবে করতে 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 70টা লাস্টের প্রশ্ন, কুত্তায় কেনে ঘেউ ঘেউ করে। দেখরা নি বেটায়? আমি শর্ট করিলাম, কুনু প্রশ্নের জবাব আর দিলাম না, টাইম লম্বা, অয় নি? ও ভাই রে ভাই, সাথে সাথে অউ 70টা প্রশ্নের জবাব বাইজিদ বুস্তামি রহমতুল্লাহ আলাইহি দিলাইলা। কউক্কা সুবহানাল্লাহ। দিলাইছইন। বাইজিদ বুস্তামি রহমতুল্লাহ আলাইহি কইলা, আমি তো উত্তর দিলাইছি, আমার একটা কথা, আমার মাত্র একটা প্রশ্নর উত্তর তুমি দিবায় নি? কউক্কা সুবহানাল্লাহ। ও ফাদরিরে কইলা, আমি আপনার 70টার জবাব দিলাম, আপনে আমার একটা প্রশ্নের জবাবটা দিলাও। ওই সময় কইলা ফাদরি, তাহলে যুদি দিলাই তে কও প্রশ্নটা কিতা? আকাশ আর আসমান আর জমিনের মধ্যে যে পার্থক্য, ইটা কারে কয়, উল্টাটা কইলাও। কউক্কা সুবহানাল্লাহ। জান্নাত আর জাহান্নাম জানো নি? তাহলে অউ কথাটা কইলাও, অউটার চাবি কিতা, অউটা কইলাও। অউ সময় ফাদরি কয়, আমি যুদি কই, মুখ বন্ধ অইগেছে, জবাব নাই। ফাদরি আর মাতে না। 70,000 খাড়া নি বা, 70,000 খ্রিস্টান খাড়া নায় নি ভাইয়া? এরা কয়, "বাহ, ও লিডার, এক এক করিয়া 70টা প্রশ্ন করলায়, উত্তর পাইলায়। বেটায় একটাতা কইলো, ইটার উত্তর দেও না কেনে? জবান বন্ধ কেনে? আপনারা উত্তর হুনিলিতা নি বা? উত্তরটা হুনি আমি জানাম কি ভাইসাব? এই রে। ওরে 70,000 খাড়া চিল্লানি অইছে। অলিরে কও, তুমি অত দিন ওয়াজ কররায়, বুঝায় নাই, খ্রিস্টান ধর্ম বালা, বালা, বালা। ওই সময় পাদ্রি ডাকিয়া কয়, 70,000 খ্রিস্টানরে ডাকিয়া কয়, আমি যুদি কইলাই, তুমরা মানবায়নি? কয়, অতদিন যুদি আপনে আমরারে বুঝাইয়া পারলা, তে কইলে মানতাম না কেনে? বুলে, একমাত্র অইলো গিয়া, অউ যে জান্নাত আর জাহান্নাম সব কিছুর চাবিকাঠি অইলো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বুলে, হাছানি, অতদিন কইছো না, অউ এক সাথে সাথে 70,000 খ্রিস্টান পড়িলিলো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহ। আসসালামু আলাইকুম। এক লগে 70,000 মুসলমান অইছে। জাযাকাল্লাহ ভাই, আমি যাইতাম আর অখনো, আল্লাহর রাস্তায় মাফ করি দিবা। যাইতাম আর দোকানো তিন, অখনো যাইতাম। আছে আরো। মজা লাগছে, টাইম বলে।